জিরবাত যদি হানি লেইয়ে তইলে আঁর উফর মনকষ্ট নিয়েন না, এক্কান বাজার তাই কিনি আনি এইভাবে বানাই খাই গেলাইয়েন। আসসালামু আলাইকুম, আঁর বইন চাচি জেডি বাবুরে বাবু কি কইতাম, যেই গরম ফরছে, এই গরমে মনে কয় যেন কি না কি খাইতাম বুলি, গালিকা চুয়া টুয়া। এত গরম বাবুরে বাবুরে, গরমে ঘামে অবস্থা খারাপ। এই গরমে যদি এরুম না কদ্দুর বানানি তাই আর কি লাগে? এর আগে দিয়ান দি আঁই লই আইনছি আঁড় মাছ চাইলতা, আঁড় মাছ চাইলতা তো বাজারে অন এভেলেবেল আওন যায়, কি পরিমাণে বেচতে আছে। এইভাবে আনারা আনি আঁর মতো বানাইয়া খাইয়েন, দেখবেন কি শান্তি লাগে। গরমের আগে দিয়ে এত যে শান্তি। আঁই আঁড় মাছ চাইলতা কিন্তু এক্কান সুন্দর গরি কুটুরা গরি এক্কান লইছি প্রথমে, লই আঁই অনে এগিনরে এক্কান ভালা গরি ছেঁচা ছেঁচা লইতে আছি। এক্কান কারো রাগ রাগ থাকলে এরুম না ছেঁচা ছেঁচি গরি এলে দেখবেন শরীরটা একটু হাতলা লাগবো, শান্তি লাগবো। মাইনষর লগে ঝগড়া করার কোনো দরকার আছে নি? মুখ নষ্ট করারও দরকার নাই, কিচ্ছু নাই। এরুম না চাইলতা চুইলতা আনি বানাইয়া ছেঁচি ছুঁচি খাইন, দেখবেন এক্কান শরীরও শান্তি, মনও শান্তি, সব শান্তি। এর চাইলতাগুন আঁই হিউড়ি ভালা গরি ধুইয়া লইছি, এর আগে দি এক্কারে নাই অন লই লইছি আঁড় মাছ এগিন, আঁড় মাছ এগিনরে আবার এনা ধুনি এলাইম, খালি খালি ধুনি এক্কান ইয়া গরি মিশ গরি লই এলাইম, বুঝিন নি? এক্কান যে যেনে হারেন, কেউ যদি চাইল্লা চাইল্লা রাখতে চান রাখতে পারবেন, কেউ এক্কান মিশ গরি এলে পারবেন, সমস্যা নাই। আঁই একটু একটু চাইল্লা চাইল্লা রাখছি, আঁই জোয়ান জান মানুষ, বুড়া মাইনষর লাই অইলে এক্কানিন খালিকা ধুনি মিশ গরি এলাইন, বুঝিন নি? এর আগে দি কি আর কইয়ুম বাবুরে বাবুরে, এত হোয়াদ এই এক্কান বানানি কান লেদা বুড়া বেকেলা খালিকা টারা দিবেন আর গিলি এলাইবেন, কোনো সমস্যা নাই, কোনো দাঁত চাবাচাবির দরকার নাই, একটু মিশ গরি বাটলে অইবো। এর আরে আঁই দোনো গানির এক্কান চাইলতা আঁড় এক্কান ধুনি ধানি এক্কান লইয়া লেছি, লই অনে এবার বানাইতাম চলি যাইগা। এর মধ্যে আঁই অন দি দিম বাবুরে বাবু, দেখছি না, আঁই একটু চাইল্লা চাইল্লা গরি লইছি, বেশি মিশ গরি না, আনারা চাইলে এক্কান মিশ গরি লইতে পারেন। এর আগে দি আঁই অন the দিম এক্কান লেবুর রস এক টুরা। বাবা রে বাবা, লেবুর রস দিলে সেই টক লাগে, আরো গরমে দি টকের কোনো বিকল্প নাই। আঁই লেবুর রসকান এক্কান চিবি চিবি অন ভালা মতে রসকান বার গরি দিতেছি। হেয়ার পরে আঁই দি দিম, বেশি কিছু দিতাম না, শুধু দি দিম নুন আর মরিচ গুঁড়ি দি ভালা গরি এগুলারে কষাইয়া কষাইয়া মাই লইম, মাই লইলে রেডি আঁর খানা। বাবা রে, মুখত দিছি আর হতত গরি খালিকার গিলিয়ে লাইছি। কি যে শান্তি লাগে! আনারাও এইভাবে চাইলতা আর আঁড় মাছ সিজন থাকতে থাকতে আনি আঁর মতো গরি বানাই এইভাবে দেখবেন, খাইন, কি যে শান্তি লাগবো বলার বাইরে। আজকের মতো আঁর ভিডিওখান ইয়ানে শেষ। আঁর ভিডিওখান যদি ভালা লাগে অবশ্যই like, comment, share গরি আঁর পাশে থাকেন। আল্লাহ হাফেজ। বেকে বেকর লাই দোয়া করিয়েন। সবাই সুস্থ থাকেন, ভালো থাকেন।